వెల్కమ్ బ్యాక్ టు మై ఛానల్ అండ్ మై అన్బాక్సింగ్ వీడియోస్. కిచెన్ లో మన ఆడవాళ్ళకి పని తగ్గించే వస్తువులు అంటే చాలా ఇష్టం కదా. అలాంటి ఒక టూల్ ని మీ అందరికి ఇప్పుడు అన్బాక్సింగ్ చేసి చూపించబోతున్నాను. దీనిపైన వచ్చేసి మనకి పూరి, గుజియా, అలాగే కచోరీ మేకర్ అని రాసింది. సో అన్ని రకాలుగాను మనం ఈ ప్రోడక్ట్ ని యూస్ చేసుకోవచ్చు. చాలా సింపుల్ గా కనిపించే ఈ టూల్ మనకి చాలా పనులు, చాలా స్నాక్స్ చేయడానికి పిల్లల కోసం యూజ్ అవుతుంది. సో మనకి ఇంకా చెప్పాలి అంటే పిల్లలకి మోమోస్ అయితే చాలా ఇష్టం ఉంటుంది కదా. సో మోమో షేప్ రాకపోయినా ఇది కజ్జికాయల షేప్ లో ఉన్నా సరే టేస్ట్ అయితే సేమ్ అదే ఉంటుంది కాబట్టి పిల్లలకి ఈజీగా నచ్చుతుంది. సో ఇదైతే నేను ఇప్పుడు ప్రసాదాలు చేద్దాము అని చెప్పేసి పూర్ణము అలాగే పిండి కలిపి ఉంచుకున్నాను. దీన్ని కజ్జికాయల కింద ప్రెస్ చేసి చూపిస్తున్నాను చూడండి. దీన్ని యూస్ చేసి నేను చిన్న చిన్న క్యూట్ పూరీస్ ని కూడా ప్రెస్ చేశాను. చాలా బాగా వచ్చినాయి. సో ఈ ప్రోడక్ట్ నేను అమెజాన్ లో పర్చేస్ చేశాను కదా. దీని లింక్ అయితే డిస్క్రిప్షన్ బాక్స్ లో ఇస్తాను. జస్ట్ 118 రూపీస్ అండి. ఎవరికైనా నచ్చితే కనుక తప్పకుండా పర్చేస్ చేయండి. సీ యూ ఆల్ ఇన్ ద నెక్స్ట్ వీడియో. బాయ్.